গাউসে পাকে হদ্দে, হনো আশেক, হনো মুরিদান, পৃথিবীর মাশরেক মাগরেব, আইমান আইসার, পৃথিবীর হনো প্রান্তে ফশ্চিম অক ফুব অক, আঁই গাউসে পাকরে ভালোবাসে দে এইল্লা উগ্গা মানুষ বিফদত বাইজ্জে, দুনিয়াত্তুন যারগই, ফরি গেইগই, বিফদত ফইজ্জে, ও গাউসে পাক আল মদত, আঁরে বাঁচো। গাউসে পাক হদ্দে, আল্লায় এনে বেলায়তর ক্ষমতা আঁই আব্দুল কাদেররে দিয়ে, আঁই বোগদাদর জবিনত্তুন এই গাউসিয়তর আত দিয়েরে আশেক এটাকে রক্ষা করবো। সুবহান। এত্তর পাওয়ার আল্লায় গাউসে পাকরে দান গইজ্জে। ইয়াল্লাই হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, ইবা তৈয়বিয়া কমিটি নাম দিতে তো। ইবা হদ্দে নাম ইয়ান ন, নাম লাদ্দে গাউসে পাকর নাম। কারণ এই বেলায়তর নাম ইয়ান দিলে আঁই তৈয়ব শাহর নাম ইয়ান গোটা দুনিয়া এনে জিকির গরনত থাইবো। ইয়ানল্লাই নাম দিয়ে দে গাউসিয়া কমিটি বাংলাদেশ। তৈয়বিয়া কমিটি ন দে, কি কমিটি দিয়ে দে? কবুল, ইবা কবুলিয়ত। বশর শরাবি হইলাম দে না? তইলে স্বপ্ন বশর শরাবি দেখের দে ন। বোগদাদের একজন বিশ্ববিখ্যাত আল্লাহর অলি হযরত বশর শরাবি স্বপ্ন দেখের দে ন, স্বপ্ন দেখার দে কারে? হযরত জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহিরে। হনে দেখার দে? আল্লাহ নু আঁর রসুলে। স্বপ্ন। কি স্বপ্ন দেখার? আঁর রসুলে জুনাইদ বোগদাদিরে ডাকি হদ্দে, ও জুনাইদ, তোঁয়ারে এক্কান সুসংবাদ দির, অমুক এক্কান অজু গেরামত। অজু গেরাম মানি স্ট্যান্ডার্ড না? এসে হন না। অজু এক্কান গেরামত আঁর উগ্গা আশেক ফা গেইয়ে। এক্কান অগা গেরামত আঁর উগ্গা, ইবার নাম কি? বশর শরাবি। ইবা উগ্গা তালেবে এলম, আঁই নবীর বাগানত ফরে দে, আল মসজিদু বাইতুল্লাহ, মসজিদ আল্লাহর ঘর, আল মাদ্রাসাতু বাইতি, মাদ্রাসা আঁই নবীর ঘরের। উগ্গা তালেবে এলমরে ইজ্জত গরি, বেইজ্জত ন গরিবেল্লাই, ন অইবেল্লাই বুলি, হজ নিজে ফকেটর টিঁয়া খরচ গরি, নিজের ফোয়াছাল্লাই লাইক্কে দে এইল্লা টিঁয়া খরচ গরি দি, বেগ্গুন মুখ বেড়াই সদর গেরে মারি দি, নবীর বাগানের ফোয়ার ইজ্জত রক্ষা গরিগে দে ন, আঁই নবীর ইজ্জত গরিগে দে। ইয়াল্লাই আঁই নবী খুশি অইয়েরে, এই বশর শরাবি যারে তারে বিশ্বাস ন গরে, ইতে দুয়া মানুষরে গুরুত্ব ন দে, তুঁই যাইয়েরে, তুঁই জুনাইদ বোগদাদি, অজু গেরামত, অগর গেরামত যাইয়েরে বশর শরাবিরে তোয়াই লইয়েরে এক্কান সুসংবাদ দিয়া আইবে, আঁই নবীয়ে হইদ্দে। ইয়ান কি সুসংবাদ? বশর শরাবির নাম সাধারণ মাইনষর কাতারত ন, সাধারণ মোমেনর কাতারত ন। এই বশর শরাবির নাম্মান আঁই নবী নিজের আতে আল্লাহর অলি অলর কাতারত নাম্মান লেখি দি বুলি তুঁই উনাই আইয়্যো, বড় গরি হঅ। তইলে নবীর বাগানের উগ্গা ছাত্তররে ইজ্জত গরিগে দে, নাম উডি গেইয়ে দে হডে? অলি আল্লাহর কাতারত। সুবহানাল্লাহ ন হইলে? আহা। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহির ঘুম ভাঙি গেইয়ে গই। খুশি অইয়ে না? ইবা হদ্দে, ইবা হন ভাইগ্যইত্যা মানুষ, যার উছিলায় আঁই দয়াল নবীরে দেই ফেলাইলাম। যে মহব্বতর চোগে, ইমানর চোগে নবী দেইক্কে, ইতাল্লাই জাহান্নাম হারাম। বেহেস্ত ওয়াজিব অই গেইয়ে গই। ঠিক নে? ইয়াল্লাই মক্কা মদিনা যাইত ন ফাইল্লেও আফসোস নাই, মসজিদর চোগর টেবা ফেলাই ফেলাই সইদাত ফরি ফরি হাঁদিবা দে, ঘুমে চেতনে একবার রসুলরে চাইবার লাই। একবার যুদি হলে বেহলে আঁর নবীরে দেখি ফেলাইয়্যো, বুঝিবা দে তোঁয়ার কপাল খুলি গেইয়ে গই, কপাল খুলি গেইয়ে গই। বড় গরি হন। জুনাইদ বোগদাদির আর ঘুম নাই। একে একে তিনবার দেইক্কে। ফজরর নমাজ ফরি ঘোড়া উগ্গা দি রওনা দিল। ইবা আবার বিচারকও আছিল, কাজীও আছিল। বড় গরি সুবহানাল্লাহ ন হইলেন?